네, 안녕하세요. 찬은입니다. 제가 이렇게 꾸미고 나타났죠, 나름. 이 모습을 되게 오랜만에 하니까 네, 제 스스로 되게 낯설기도 하고 많이 부끄럽기도 합니다. 다름이 아니라 이렇게 꾸미게 된 이유는 뭐 별거 없어요. 그 드라마 메이드 인 코리아를 보셨나요? 거기에서 그 현빈 배우님이 되게 멋있게 나왔거든요. 막 머리 포마드 하고 느와르 분위기에 몸집은 되게 크시고 막 되게 잘생기시고 아무튼 연기도 정말 정말 잘하시고 네, 그랬죠. 그 모습에 뭔가 모르게 감명 깊어가지고 아, 그냥 이렇게 꾸며보고 싶었어요. 근데 안 되네요. 아무리 해도 네, 현빈님은 따라갈 수가 없습니다. 현빈님 하니까 예전에 그 공조 2 영화를 보러 갔었는데 그게 무대 인사여가지고 얼굴을 뵐 수 있었거든요. 네. 근데 몇 년이 지났는데도 불구하고 되게 잘생기고 그 배우만의 아우라 같은 그런 게 있거든요. 실제로 보면 물론 다 그런 거는 아닐 수도 있겠지만 특히나 현빈님은 진짜 진짜 남자가 봐도 잘생기셨더라고요. 네, 실물로 보면 더 놀랄 정도로. 아무튼 그때 옆에 다니엘 헤니도 같이 봤었는데 와, 남자들의 끝판왕 그런 느낌? 키도 정말 크시고 몸집도 정말 좋고 네, 그 둘 하면 또 이제 내 이름은 김삼순이라고 아무튼 얘기가 길어졌네요. 다름이 아니라 이 복장으로 어딜 갈 거냐면 어디 안 가요? 그냥 집에 있을 겁니다. 이 복장을 하고 이 머리를 하고 그렇다면 뭘 할 거냐? 밥 해 먹으려고요. 이렇게 꾸며놓고 밥을 해 먹고 나가진 않고 그런 사람이 여기 있습니다. 네, 그렇다면 뭘 해 먹을 거냐? 남자들의 소울푸드죠. 제육볶음을 해 먹을까 합니다. 요리는 사실 그렇게 잘 하진 못해요. 어머니 옆에서 그냥 조금씩 배우면서 배웠다기보다 그냥 알려달라 해가지고 뭐 그게 배운 거긴 한데 근데 또 그게 되게 오래됐어요. 요리도 운동처럼 습관인 것 같아요. 네, 계속 하면 진짜 막 더 많이 하게 되는데 다양하기도 하고 근데 안 하잖아요. 그러면 아예 그냥 손을 놔버리고 뭐 먹을 때도 배달 음식 시켜 먹고 그래서 정말 정말 오랜만에 요리를 하는데 과연 잘할 수 있을지 모르겠지만 한번 어떻게 해보겠습니다. 네, 이렇게 겉옷을 벗었고 이제 요리를 할 건데 앞다리살 냉동 슬라이스 해가지고 한 2만 원어치 샀어요. 그리고 참기름, 진간장, 맛술, 후추, 고추장, 고춧가루, 올리고당, 깨, 양파 2쪽이랑 네, 파 하나, 마늘하고 이렇게 청양고추는 한 4개 정도 필요합니다. 마늘은 한 주먹 정도, 한 8알 정도 빻아가지고 네, 다져가지고 네, 넣으시면 됩니다. 파는 이렇게 반 썰고 파는 큼지막하게 썰어가지고 양파 아, 눈 매워. 자, 그 다음에는 청양고추 4개를 아주 얇게 썰어가지고 잘 안 썰리면 그냥 저처럼 막 오버하지 말고 가위로 자르는 걸 추천드립니다. 나름 요리한다고 이렇게 보여주려고 하는 것 뿐이니까 사실 요리를 되게 못해요. 칼질도 못하고 촤. 자, 그 다음에는 다진 마늘 한 숟갈 정도 나오게끔 네, 빻아줍니다.
아이고 아이고 힘드네. 자, 마늘도 다 빻았고 이런 걸 하나 준비해서 고기를 넣고 이 비닐 장갑을 껴가지고 진간장을 넣을 거예요. 진간장은 한 골고루 뿌려주는데 많이는 말고 그냥 살짝살짝 적셔준다 생각하면서 뿌려줍니다. 예전에 그냥 뭣도 모르고 막 뿌렸다가 엄청 짜져가지고 망한 적이 있어서 조금씩 뿌려주고 버무려 가면서 조금 묻혀준다는 느낌으로. 그 다음에 후추. 그냥 너무 많이 뿌리지 말고 살살살살 골고루 이렇게 버무려주고. 그리고 저는 여기서 짧게 한 1분에서 5분 정도 재워줍니다. 네, 재울 동안 이렇게 밀도 까먹고. 헬리코박터 프로젝트 웨어. 하나 더 이벤트래요. 이거 라벨을 떼서 과연 내 행운은 과연 보이나? 꽝. 꽝이네. 에잉. 이제 다 재우고 나면 고추장을 2만원어치면 한 5숟갈을 넣어야 됩니다. 이렇게 가득가득 5숟갈 가득가득. 그 다음에 고춧가루는 골고루 3숟갈을 넣겠습니다. 3숟갈. 그 다음에 맛술을 1숟갈 골고루. 그리고 참기름 2숟갈 정도 넣는다는 느낌으로 이렇게 뿌려주고. 그리고 올리고당, 설탕을 넣으셔도 돼요. 설탕은 저는 4스푼, 올리고당은 한 2숟갈 골고루 쫙 뿌려줍니다. 네, 이렇게 다 넣었으면 버무려줍니다. 버무려. 여기 버무렸다가 저기 버무렸다가 아주 그냥 막 여기저기 환상. 이게 제육이야. 근데 이 셔츠 입고 하니까 이게 살짝 튀었네. 그 다음에는 이렇게 다진 마늘 빻은 거 2숟갈, 3숟갈 정도 넣으면 됩니다. 이렇게 버무려주고. 네, 이제 가스레인지를 켜고 프라이팬을 달궈준 다음에 고기를 먼저 넣는 게 아니라 아까 썰어놓은 양파랑 대파를 조금 넣어가지고 식용유를 뿌린 다음에 넣어서 좀 기름을 낸 다음에 어느 정도 구워졌다 하면 그때 고기를 올릴 거예요. 근데 여기서 양파랑 대파를 한꺼번에 다 넣는 게 아니라 저는 절반만 먼저 넣고 나머지 절반은 나중에 같이 넣어가지고 익혀주게 할 거예요. 네, 프라이팬이 달궈졌다 하면 식용유를 골고루 파랑 양파 절반만 이렇게 넣어서 있는 척 이렇게 요리를 해주고. 어느 정도 이렇게 익혔다 싶으면 이렇게 고기를 가져와서 넣어줍니다. 근데 많다 싶으면 좀 덜어서 조금만 남기고 부셔도 되고, 저는 그냥 귀찮아서 통이 작을 것 같지만 다 넣겠습니다. 상남자식 요리, 그냥 넘치든 말든 다 넣는다. 이렇게 하시면 안 돼요. 이렇게 불을 좀 줄여주고 골고루 이제 익게끔 해줍니다. 이 셔츠가 이게 팔 걷어도 자꾸 내려오네. 오랫동안 익혀주면서 계속 뒤집어주고 합니다. 이게 굽는 게 오래 걸려가지고 중간중간에 이렇게 비타민 음료수도 하나씩 땡겨주고. 요리가 이렇게 힘들어요. 이걸 보시는 분들께 말씀드립니다. 어머님들에게 잘하세요. 이 요리가 쉬운 게 아니에요. 얼마나 정성 들이고 힘도 많이 써야 되고. 근데 안 먹는다더니 그런 말 하면 진짜 불효자입니다. 그런 말씀하시면 안 돼요. 어머니들 앞에서 감사히 잘 먹겠습니다 하고
네, 감사한 마음으로 드시기 바랍니다. 네, 어느 정도 많이 익혔다 싶으면 남은 야채를 다 넣어서 구워줍니다. 청양고추도 같이. 이게 버무려주는 게 되게 힘들어요. 은근 힘 많이 필요하고 팔이 많이 아플 수 있어요. 쉬엄쉬엄 하면 돼요. 어차피 오래 익혀야 되니까 약한 불로. 아, 참고로 이 영상은 요리 강의 영상이 아니라 그냥 혼자 밥 해 먹는 그 영상을 찍는 거예요. 맛도 장담 못하고 어떻게 될지 저는 모릅니다. 그냥 혼자 논다 이러고 놀면서 밥 먹는다, 밥 해 먹는다 이렇게 생각하시면 편합니다. 예상대로 셔츠에 빨간 양념들이 조금씩 튀기 시작했어. 절대로 개멋 부린다고 이렇게 저처럼 하얀 셔츠 입고 하시면 안 됩니다. 아, 이걸 할 때 약한 불로 해야 돼요. 센 불로 하면 익기보다는 금방금방 타버려 가지고. 네, 원래는 나가서 좀 돌아다닐라 했는데 요즘에 미세먼지가 너무 많아 가지고 뭔가 좀 나가기가 조금 그렇더라고요. 그래서 뭘 할까 하다가 네, 제육 만들고 있어요. 그리고 저는 집돌이여서 이게 더 좋은 것 같기도. 간을 한번 볼까? 간? 좀 매콤한데? 좀 매워요. 이럴 때는 올리고당을 한 2번 정도, 2~3번 골고루 이렇게 뿌려줍니다. 그리고 또 다시 버무려주고. 매콤한 거 좋아하는 사람들은 이 상태로 먹어도 되는데 저처럼 맵찔이는 어느 정도 간을 조절해야 돼요. 괜찮은데? 오랜만에 한 거 치고는 나쁘지 않네. 옷은 갈아입고 가야겠어. 잠시만. 짠! 갈아입는 사이에 다 됐습니다. 아무튼 이제 먹어보겠습니다. 어때요? 제법 그럴싸하죠? 진짜 오랜만에 만든 것 치고는 제법 그럴싸합니다. 한번 먹어보겠습니다. 따라단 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 딴딴. 생각보다 맛있네? 왜 맛있지? 아, 저는 참고로 제육 먹을 때 제육이 얇은 게 좋더라고요. 두꺼운 것도 맛있는데 뭔가 모르게 불백이나 제육은 얇은 게 훨씬 더 맛있더라고. 먹기에도 편하고. 그래서 항상 이제 정육점 가면 그 냉동된 걸로 달라고 하는데 슬라이스 해가지고 얇게 썰어 달라 해가지고 그렇게 사가는 편입니다. 더 맛있게 드시고 싶으신 분들은 양배추 쌈 있죠. 양배추 쌈 그거 사가지고 씻어서 거기에 싸 먹어도 맛있고 맥주에 먹어도 맛있고 막걸리에 먹어도 맛있고. 하지만 저는 이제 술을 안 먹으려고 하기 때문에 또 아직 몸이 멸치여서 운동을 좀 열심히 해야 되거든요. 또 제육을 맛있게 먹는 법은 따로 먹다가 마지막에 이렇게 비벼 먹는 게 최고라고 생각합니다. 다 먹었습니다. 깨끗하게 비웠고요. 배부르네. 아무튼 제육 드시고 싶으시면 제 영상을 참고하시는 것도 좋지만 웬만해서 그냥 사드세요. 아, 이건 좀 거시기하고 다른 분들 좋은 레시피들 되게 많으니까 그런 거 참고하시는 걸 추천드립니다. 아무튼 오늘은 여기까지입니다. 안녕. 하나, 둘, 셋, 뿅.